สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่รายการออมสินพาแซ่บครับผม มาครับพี่น้องมา โอ้ย บอกแล้วส้มแจ่วพี่น้องเอ้ย ขามครับผม มื้อนี้พ่อน้องออมได้เมนูเด็ด คือเก่าครับผม อยากกินส้มครับ เลยไปบ้านพี่หาน บ้านพี่ชายไปขอขามเพิ่นครับผม เบิ่ง ตอนปลาแดกใส่ปูพร้อมครับ มาพี่น้องแซ่บๆ กันครับผม ต้องพิธีรีตองครับ จัดเลยครับผม น้ำ คำใหญ่ครับผม จังซี่แล้วพี่น้อง ใส่ปูครับ แซ่บๆ โอ้ย เบิ่งไข่ปูหน่อย เข้ากัน เออ หลับไปแล้ว เหนียวอยู่ไหม แม่อยู่ไหม อยู่ในบ้านครับ พอออมไปเอาใบบักยมมาครับผม คือพ่อพอดี แซ่บๆ ครับพี่น้อง ปู ปูจืดครับ ฉ่ำ มะขามส้มพอดีครับ แล้วสูตรตัวนั้นเลยนะพี่น้องเอ้ย ใส่ใบบักยมครับ ตอนปลาแดก ฉีก ฉีก พี่น้อง ฉีก ใบมะยมถืกฝนอ่อน เอ้ย มาเป็นไง แซ่บ เบิ่งพี่น้องเบิ่ง พี่ปูโตใหญ่ครับ ตอนปลาแดกโตงาม เฮ้ย ดองปูกินได้พี่น้อง แกะออกครับ ปูอะ เบิ่ง ปู ปูตัวผู้ครับตัวนี้ ปูตัวผู้ เนื้อแน่นๆ ครับ อ้ ตำมะขามใส่ปูแซ่บกันด้วยพี่น้อง แบบนุ่มอ่ะ เอาพี่น้องมา ตำมะขาม แซ่บครับผม โอ้ ตำหน่อยเพิ่น เอาครับพี่น้องครับ ตำหน่อยเพิ่นพี่น้อง ทั้งเผ็ดทั้งแซ่บ เข้ากันกับปู แซ่บๆ ครับผม ฝากกันเด้อครับพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามให้พ่อออมเด้อครับ มักกดไลค์ถืกใจกดแชร์ครับผม คนเข้ามาติดตามใหม่ คนเข้ามาติดตามเก่าครับผม จั่งใด๋ก็พ่อน้องออมก็ฝากแหน่ครับ คันเฮ็ดบ่ดีผิดพลาดประการใด พ่อน้องออมก็ขอโทษเด้อพี่น้องเอ้ย ขอโทษขออภัย คอมเมนต์เป็นกำลังใจให้แหน่เด้อครับ สุดท้ายนี้ขอให้พี่น้องอยู่ดีมีแฮงทุกผู้ทุกคนครับ ร่างกายแข็งแรงครับผม สวัสดีครับ